আঁই যাইয়ুম দে মদিনা শরীফর মাঝে। রাস্তা যিবেদি যাইতে লাইগ্গো, ইবা তো মদিনার রুট নয়, মদিনা শরীফর রাস্তা নয়। তহন খচ্চরওয়ালা হদ্দে, ও রসুলর কলিজার টুকরা সাহাবী যায়েদ বিন হারেসা, অনে ন চিনন দে, আঁই আরো বেশি চিনি। আঁই প্রতিদিন যাতায়াত গরিদ্দি, আঁই যে রাস্তাদি যাইর, ওই রাস্তাদি গেলে আঁর জানের নিরাপত্তা আছে, মালের নিরাপত্তা আছে, যানবাহনের নিরাপত্তা আছে। অনে যিবেদি হইতে লাইগ্গন, ওই রাস্তাবেদি গেলে জানের নিরাপত্তা নাই, মালের নিরাপত্তা নাই। আচ্ছা, ঠিক আছে, ও খচ্চরওয়ালা, আঁরে কিনি তইলে দ্রুত মদিনা শরীফ ফোঁছাই দঅ চাই। এন হতে দেরি, রাস্তাবি ধরি ধরি কিছু দূর যনর ফরে, অবাজি এই রকম নাইক্ষ্যংছড়ি ঢুকে দে, বিরাট বিরাট ফাহাড় দেহা যার। ওই ফাহাড়র ভিতরে যখন ঢুকের, যায়েদ বিন হারেসা ভীতি সম্পন্ন অই ফুছার লদ্দে, খচ্চরওয়ালা, আঁই যাইয়ুম দে মদিনা শরীফর মাঝে, আঁরে ঢুকাইতে লাইগ্গো দে ফাহাড়র ভিতর। ও ভাই, আঁই তো রাস্তাঘাট ন চিনির। হদ্দে চিনিবা, আর কিছু সামনে যন ফরেদ্দে। আর কিছু দূর যনর ফরে অরণ্য জঙ্গলর ভিতরে সামনে পিছনে ডানে বামে আর হনো লোকজন মানুষজন দেহা ন যার, সামনেও হনো রাস্তা দেহা ন যার। খচ্চরওয়ালা খচ্চরর ফিডত্তুন নামি গিয়ে, ফেজত্তুন তরবারি বাইর গইজ্জে। ও যায়েদ বিন হারেসা, নামো চাই, এন হইয়ে চোগর ফানি ছাড়ি দিয়ে। ও বন্ধু, আঁই কি অপরাধ গইল্লাম দে ভাই? আঁই তোঁয়ারে হইলাম দে ন, আঁত্তুন টিয়া ফুইসা নাই, আঁরে কিনি মদিনা শরীফ ফোঁছাই দঅ। আঁই দয়াল নবীর গোলাম ন না, নবীর খেদমত গইজ্জি দি, আঁই নবীর সেবা গইজ্জি দি, আঁর নবী আঁরে আদর গইজ্জে দে। এন্ডিল্লা উগ্গো কলিজার টুকরা সাহাবী যায়েদ বিন হারেসা ন না? ও ভাই, আঁর লই তোঁয়ার লই হনো দুশমনি নাই। আঁরে এন গরি কিল্লা জংলার ভিতর আইন্নো দে? আঁত্তুন ভয় লাগেদ্দে, ডর লাগেদ্দে। ও যায়েদ বিন হারেসা, মৃত্যুর লাই প্রস্তুতি লই ফেলো। এডে তুঁই জান লইয়েরে যাই ন ফারিবা। খিয়াল গরি চঅ না, এনে ডানে বামে খিয়াল গরি চাদ্দে। হাজার হাজার মরা মানুষর লাশ ফরি রইয়ে, আত নাই, ঠেং নাই, হল্লা নাই, এনে যিয়ানর গাইয়ান। ইবা হাঁদি হাঁদি হদ্দে, ও বন্ধু খচ্চরওয়ালা, ইতারারে হনে কতল গইজ্জে দে? হদ্দে বিয়াগ্গুন মুসলমান। মুসলমান দেইলে আঁত্তুন গার মাঝে ফেসরা উইট্টা ফান গরি উতা দে, আঁই সইজ্য গরি ন ফারি। তো তুঁই কি? হদ্দে আঁই ডঁর উগ্গো মুনাফেক, নবীর হতা উনিলে আঁত্তুন গম ন লাগে, রসুলর সাহাবী হতা হইলে আঁত্তুন ভালা ন লাগে। এতাল্লাই ছলে বলে কৌশলে এই রকম জংলার ভিতরে আনিয়েরে ইতারারে কতল গরি ফেলাই, শহীদ গরি ফেলাই। ভাইরে, আঁই যায়েদ বিন হারেসারে ইক্কিনি জান্নান ভিক্ষা দঅ না, ইম্পসিবল, সম্ভব নয়, আঁই তোঁয়ারেও কতল গরি ফেলাইয়ুম। যায়েদ বিন হারেসা হদ্দে, ও বন্ধু খচ্চরওয়ালা, আঁরে শহীদ গরিলে, আঁরে শহীদ গরিবার আগে মাত্র দুই রাকাত নামাজ ফরিবার লাই সুযোগ দঅ। বড় গরি হঅ, সুবহানাল্লাহ। আঁরে শহীদ গরিবার আগে দুই রাকাত নামাজ ফরিবার লাই সুযোগ দঅ। শুহাদায়ে কারবালার স্মরণে মাহফিল হইতে লাইগ্গন দে। আঁর ইমাম হুসাইনরে জ্বলাই দেদ্দে, শহীদ গরি দেদ্দে। আঁর ইমাম হুসাইনে হদ্দে, এজিদ বাহিনী অল, আঁরে ইক্কিনি নামাজ ফরিবার লাই সুযোগ কান দঅ। আঁই নবীর নাতি ন না? আঁই যদি নামাজ ন ফইল্লে, আঁর নানা জানর উম্মত অলে হইবো দে বিফদর মাঝে নামাজ ন ফইল্লেও চলে ফাল্লান। নবীর নাতি নামাজ ন ফরে হইবো বা, ইয়ান দলিল বলি হইয়েরে ইতারা মাইনষরে দেহাইবো। এতাল্লাই আজিয়া তোঁয়ারা তরবারি ধরি আঁর গদ্দানার মাঝে, এদ্দুরর মাঝে নামাজর টাইম অইয়ে দে। আঁর ইমাম হুসাইন হদ্দে আঁরে নামাজ ফরিবার লাই সুযোগ দঅ। বড় গরি হঅ সুবহানাল্লাহ। হদ্দে আঁরে দুই রাকাত নামাজ ফরিবার লাই সুযোগ দঅ। হদ্দে আঁই বুঝি তো, যায়েদ বিন হারেসা, অনে নামাজ ফরিবার লাই সুযোগ তালাশ গইত্তে লাইগ্গন দে, মনে গইত্তে লাইগ্গন দে নামাজে অনরে বাঁচাইত ফারিবো। ইয়ান মনে গইত্তে লাইগ্গন দে। হদ্দে নামাজে বাঁচাইত ন ফারিবো। এডে যুন দেহা যার উন বেগ্গুনে চাইয়ে বাঁচিবার লাই, আল্লাত্তুন সাহাইয্য চাইয়ে, বাঁচিত ন ফারে, আঁর হাতত্তুন হনিকিয়ে বাঁচিত ন ফারে, তুঁইও ন ফারিবা। হদ্দে নামাজ ফরি হনো লাভ অইতো ন। হদ্দে অবা, ন বাঁচিলেও আঁই অন্তত তুঁই আঁরে জোয়ারাই দিলেও নামাজর মাঝে সিজদাত যাইয়ুম দোয়া, ওই অবস্থার মাঝে আঁরে জোয়ারাই দিও। বড় গরি সুবহানাল্লাহ। আঁই আল্লার এবাদত গরার মাঝে নামাজ ফরার মাঝে যাইয়ুম বুঝি দুনিয়াত্তুন। হদ্দে আঁরে নামাজ ফরিবার লাই সুযোগ দঅ তো। ইবা ভালা গরিয়েরে, তৈয়ম্মুম গরিয়েরে নামাজর নিয়ত বাইন্ধি, নামাজ আদায় গরের। খচ্চরওয়ালা হাতর মাঝে তরবারি আছে, হদ্দুর দূরে তিয়াই রইয়ে। ইবা এনে রুকু গইজ্জে, রুকুত্তুন উডিয়েরে সিজদার ভিতরে গিয়ে। হদ্দে ইয়ান কুয়াইশ অইবো দে, সিজদাত গিয়ে রুয়া, ইন্দি তরবারি চলাত অইবো, হদ্দে সুযোগ অইবো, হইয়েরে দুঁরি আইস্যে এনে তলোয়ার লই। ইবা সিজদার ভিতরে ডাক মাইজ্জে দে, ইয়া আরহামার রাহিমিন, ও আল্লাহ, এই জঙ্গলার ভিতরে আঁর মা নাই, বাপ নাই, ভাই নাই বইন নাই, আঁর বন্ধু বান্ধব হনিগিয়া নাই। আল্লাহ অনে আছন দে, আঁরে এক্কিনি বাঁচাই লন। বড় গরি হঅ, সুবহানাল্লাহ। এনে বদরু দে হাতর মাঝে তরবারি লই দুঁরি দুঁরি আইস্যে, জায়েদ বিন হারেসারে শহীদ গরি দিবো। আসমানত্তুন আওয়াজ আইয়ের দে, সাবধান, সতর্ক, ও খচ্চরওয়ালা, জায়েদ বিন হারেসারে কতল ন গইজ্জো। বড় গরি হঅ, সুবহানাল্লাহ। জায়েদ বিন হারেসারে কতল ন গইজ্জো। আওয়াজ ইবা ফুইন্নের, হাতত্তুন তলোয়ার ফরি যাইতো চার, এনে কম্পন শুরু অইয়্যে, ইবা এনে লরজা শুরু অইয়্যে দে, গির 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 গরি হাঁফের। ও বুক, এডে হনো মানুষ নাই, আওয়াজ ইবা হত্তুন আইয়ের? آہ پکار آتے ہیں مگر کوئی آہ پکارنے والا نظر نہ آیا۔ আওয়াজ আইয়ের দে হাছা, আওয়াজ ইবা হনে দের, কিন্তু ব্যক্তি মানুষ ইবা দেহা ন যার। জায়েদ বিন হারেসা সিজদার ভিতরে ডাক মারের, ইয়া আরহামার রাহিমিন বুলি হইয়েরে। এই খচ্চরওয়ালা আওয়াজ ইবা যখন শুইন্যে, হদ্দুর দূরে যাইয়েরে চতুর্দিকে চার, মানুষজন যখন ন দেহে, আবার আইস্যে, হদ্দে দূরর মাঝে জোয়ারে দি ফেলাইয়ুম। দ্বিতীয়বার ডাক মাইজ্জে দে, ইয়া আরহামার রাহিমিন বুলি হই, আবার উপরর দিকত্তুন আওয়াজ আইয়ের, সাবধান, সতর্ক, জায়েদ বিন হারেসারে শহীদ ন গইজ্জো। এই আওয়াজ ইবা ফুনি খচ্চরওয়ালা ডরাই গিয়ে গই। তৃতীয়বার, শেষবারের মতো আবার চেষ্টা গরের দে, কোশিশ গরের দে, হদ্দে ইবারে দূরর মাঝে শহীদ গরি দিয়ুম। এনে তৃতীয়বারর মাঝে যখন আইস্যে, সামনে দেহা যার দবদবে সাদা পোশাক পরিধান গইজ্জে, চেহারা বেশি নুরানি, ইবার হাতর মাঝে ওয়ার আছিল। হযরতে জায়েদ বিন হারেসার পাশে থিয়াই ওই বদরু খচ্চরওয়ালা, ওই কাফের ইবার বুকের মধ্যে এমন ভাবে ওয়ার মারি দিয়ে দে, এনে কলিজা পর্যন্ত, নাড়ি-ভুড়ি পর্যন্ত বাইর অই গিয়ই। ইতে এন্দি ধরফরাই ধরফরাই জাহান্নামর ফানি হাইয়্যে, ইতে যখন ধ্বংস অইয়্যে, জায়েদ বিন হারেসা নামাজ শেষ গরিয়েরে দেহে দে উগ্গো নুরানি সুরতর মানুষ ইবার পাশে থিয়াই রইয়্যে। ও বন্ধু, অনে হল্লে এমন বিপদর কালে ফাআরর ভিতরে, জংলার ভিতরে আঁরে বাঁচাইয়ন দে, আঁরে মদত গইজ্জন দে, আঁরে সাহায্য গইজ্জন দে। ও ভাই, অনর পরিচয় দন। ইবা হদ্দে, ও জায়েদ বিন হারেসা, অনে যখন সজিদার ভিতরে প্রথমবার ডাক দিয়ন দে, ইয়া আরহামার রাহিমিন বুলি হই, তখন আঁই আছিলাম দে সপ্তম আসমানর উপরে। অনে দ্বিতীয়বার যখন ডাক দিয়ন প্রথম আসমানে, অনে তৃতীয়বার ডাক দিয়ন দে, অনর পাশে চলি আইস্যি, অনর পক্ষ অবলম্বন গরি, অনর শত্রু দুশমন ইবারে জাহান্নামর ফানি হাবাই দিয়ে দি, অনে নির্দ্বিধায় নির্বিঘ্নে মদিনা শরীফ যাইত ফারিবন, হনিকিয়া অনর ক্ষতি গরিত ন ফারিবো। ও ভাই, অনে হল্লে? হদ্দে আঁই আল্লার ফেরেশতা, আল্লাহ ফাটাইয়্যে দে। কিয়ল্লা হইত্তারন নি? যারা নামাজ ফরিবো, আল্লাত্তুন সাহায্য চাইবো, আল্লারে বিশ্বাস গরিবো, আল্লার এবাদত গরিবো, কদমে কদমে আল্লারে স্মরণ গরিবো দে। আল্লাহ হদ্দে কোরআন শরীফর মাঝে, ফাযকুরুনি আযকুরকুম। ও বান্দা, তোমরা যদি আমাকে স্মরণ করো, আমি আল্লাহ তোমাদেরকে স্মরণ করব। আল্লায় ফেরেশতা ফাটাই দিয়ে দে তোঁয়ার জান মাল হেফাজত গরিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। অনে ন ডরাইয়ো, চিন্তা ন গইজ্জন, আল্লাহ ফাটাই দিয়ে অনরে বাঁচাইবার লাই। তো জায়েদ বিন হারেসারে রক্ষা গইজ্জে। এবার অনরা হন সবা, আল্লাহ চাইলে বন্দা অলে এবাদত গইল্লে বন্দায় যখন আল্লারে স্মরণ গরিবো, আল্লায় বন্দা ইবারে হেফাজত গরিত ফারে না ন ফারে? ইয়া হেফাজত গইজ্জে না? হেফাজত গরি কি বিবিয়ে হদ্দে, স্বামী, আঁরে আগুনর মাঝে নিক্ষেপ গরিত ফারিবা, কিন্তু আগুনে আঁরে ফুইত্তো ন। ই ফেলি দিয়ে, এনে আগুন যখন নিব্বে, এত্তুন আস্তে আস্তে ছাইগিন সরার। দেহা যাদ্দে ভিতরে মুহাব্বতর বিবি আল্লাহ আল্লাহ গরের, অবু কি দেইলাম? ইবা এডে ভিতরে কা? ও স্বামী, তোঁয়ারে হইলাম দে ন না, আল্লায় আল্লার বন্দা অলরে হেফাজত গরে। তুঁই দেরি ন গরি আঁর ফোঁয়ারে এবাদত গরো, ইমানরে মজবুত গরো। এমন কট্টর কাফের অইয়্যে দে, বিবির এতিন সম্মান আল্লায় দান গইজ্যে দে, ইন দেকনর ফরেও কলমা ফড়ি ন ফারে। আল্লাহ এতাল্লাই কুরআন শরীফর মাঝে বয়ান গরি গিয়ে দে, ও বন্ধু, অনে মুহাব্বত গইত্তে লাইগ্যন দে, কিন্তু আঁই খোদা দেখির দে, ইবার কোয়ালর মাঝে হেদায়ত নাই। إنك لا تهدي من أحببت ولكن الله يهدي من يشاء। বন্ধুরে, আঁই খোদা যারে চাই, ইবারে হেদায়ত দান গরি দি। আজিয়া বিবি নেককার অইয়্যে, জন্নাতি অইয়্যে, এই স্বামী নাফরমান অইয়েরে জাহান্নামি অইয়্যে। যেন্নি ভাবে ফেরাউনর ঘরর ভিতরে হযরতে বিবি আসিয়া আলাইহাস সালাম জন্নাতি অইয়্যে, মুসা নবীর উপরে ঈমান আইন্যে, আল্লাহর প্রতি ঈমান আইন্যে, জন্নাতি অইয়্যে এবং জন্নাতর মাঝে আঁর নবীর মুহাব্বতর স্ত্রী বনিবো, আঁর নবীর বিবি বনিবো। বিবি মরিয়ম আলাইহাস সালামও জন্নাতর মাঝে আঁর নবীর বিবি বনিবো। কিন্তু ফেরাউনে নিজরে নিজে খোদা দাবি গইজ্যে দে, أنا ربكم الأعلى। হদ্দে আঁই খোদা বিয়াগ্গুন উদ্দির গু, বড় গরি নাউজুবিল্লাহ। এডে কেলা গাছ আছে না নাকি নাই? এডে নাকি জোরে কেলা গাছ আছে না বা? আঁরা যেডে হানা হাই, বিল্ডিং বাড়ির মধ্যে তুম বাইরে দে এডে কেলা গাছ দেখিলাম। কেলা গাছর মধ্যে কেলার চারা ধরের দে না? এডে কেলার চারার মধ্যে কেলার কান্দি আছে না নাকি নাই? এ কেলার কান্দি দেইক্কন দে উগ্গুর উদ্দি উগ্গো, উগ্গুর উদ্দি উগ্গো। ফেরাউনে মনে গরি দে খোদাও কেন কেলার কান্দির মতো ফল্লান। أنا ربكم الأعلى, হদ্দে খোদা যেদুন আছে, হদ্দে বিয়াগ্গুন উদ্দির গু, বড় গরি নাউজুবিল্লাহ। খোদা কি কেলার কান্দির মতো নাকি আঁরার খোদা একজন? قل هو الله أحد। আল্লাহ হদ্দে বন্ধুরে, آپ فرما دیجیے، اللہ ایک ہے। বড় গরি বলেন সুবহানাল্লাহ। ও বন্ধু, অনে হই দন, আঁই খোদা এক, الله الصمد, আল্লাহ অমুখাপেক্ষী, لم يلد, আল্লাহ হনিকিয়রে জন্ম ন দে, ولم يولد, হনিকিয়ত্তুন জন্মগ্রহণ ন গরে, ولم يكن له كفوا أحد, আল্লাহর সমকক্ষ কেউ নাই। বড় গরি বলেন সুবহানাল্লাহ, মারহাবা ইয়া। جلوہ گر ہو جلوۂ نور خدا، جلوہ گر ہو یا محمد مصطفیٰ، مرحبا یا۔ আঁর রসুল মেরাজ শরীফত গেইল দে এত্তুন অবা, আঁরাল্লাই নামাজ আইন্যে নাকি ন অবা? তো মেরাজ শরীফর মাস ন না ইবা, আঁর রসুল মেরাজ শরীফত গিয়ে এত্তুন আঁরাল্লাই হাদিয়া আইন্যে, নামাজ আইন্যে, নামাজটান এক্কা হেফাজত গরন। আজি এত সুন্দর টাটকা ফল ফ্রুট, অনরা শাক সবজি হাইতে লাইগ্যন দে, আঁত্তুন আরেক্কান বেশি খুশি লাগের দে। হযরত ঈসা আলাইহিস সালাম এরকম গেরামদি আঁডি যার গই দে হুজুর, এডে দেখের দে এলাকা ইয়ানর মাঝে এত সুন্দর বাগান, এত ক্ষেত খোলা, এত ফল ফ্রুট, মানুষউন যে এত ভদ্র, নম্র, এত তাওয়াজু, এত বিনয়ী, তারা যে মানুষর হত খাতির গরে, হত মেহমানদারি গরে, হত আতিথেয়তা গরে, হত আশীর্বাদ গরের, ইন দেখিয়েরে ঈসা আলাইহিস সালাম খুশি অই গিয়ে। হদ্দে এলাকার মানুষও ভালা, এলাকার মাঝে আল্লায় বরকত দিয়ে দে, এব্বে উর্বর জমি, হদ্দে যিয়ান লাগার, ইয়ান সুন্দর গরি উডি যার গই, এত বরকত আল্লায় দান গরের। ঈসা আলাইহিস সালাম যখন গিয়ে, ইতারা মা ফাইয়ানে ঈসা আলাইহিস সালামরে বেশি সম্মান গইজ্যে, ইজ্জত গইজ্যে। হুজুর, এক্কিনি বইয়ন না, অনরে মেহমানদারি গইত্তাম। হতাবার্তা হই, ইয়ান দি সুন্দর গরি, ভালা গরি নাস্তা ফানি হাই বিদায় লইয়েরে আই গিয়ে। কিতাবত লেখের দে 1 বছর, 2 বছর, 3 বছর ফরে ওই জাগা ইয়ানদি ঈসা আলাইহিস সালাম আরেকদিন কদম মুবারক মারি মারি আঁডি আঁডি যার দে, জাগা ইয়ানর মাঝে মানুষজন যুন আছিল ও, ফোশাক উগ্গো ফরি গিয়ে ইন্দি ফাডা, আর উগ্গোত্তুন ভালা মিক্কে লুঙ্গিও নাই, উগ্গোত্তুন ভালা মিক্কে টুপিও নাই, আর দেখে দে এডে বাগানও নাই, খেতিও নাই, বড় সানি কিছু নাই। ও নদী নালা যিন আছিল, এডেও ফানি টানি নাই, ফানি যা আছিল অল্প তোরা বিয়াগ্গিন কাদা যুক্ত অই গিয়ে, আর ময়লা যুক্ত অই গিয়ে। ঈসা আলাইহিস সালাম ইয়ান দি বই বইয়েরে হাঁদের। কি রে বা, 3 বছর আগে দেখিলাম দে জাগা ইয়ান যে সুন্দর আছিল, ফলে ফুলে সুশোভিত আছিল, ইয়া দেখা যার দে বিয়াগ্গিন মরা মরা অই গিয়ে। হাঁদের। এন্দি মুরব্বি অল আঁডি যার গই দে, ঈসা আলাইহিস সালামর লই দেখা অইয়ে। ঈসা নবী হদ্দে, মুরব্বি, এই জাগা ইয়ান অমুক জাগা আছিল দে ন না? হদ্দে জি হুজুর। হদ্দে আঁই আজিয়েত্তুন 3 বছর আগে জাগা ইয়ানত আইস্যিলাম। বেগ্গিন ঠিক আছিল ইয়া। হঠাৎ গরি এত ইনকিলাব, এত চেঞ্জ, এত পরিবর্তন কেনে? তখন ইতারা জোয়াব দের, মুরব্বি উনে হদ্দে রে অবা, হদ্দে হুজুর, আঁরার দেশর মাঝে বলা মুসিবত আইস্যে দে বেশি দেরি নঅর। এদিন নিয়া। এতদিন ফইয্যন্ত আঁরা ভালা আছিলাম। হদে কেনে বলা মুসিবত। আতিক্কা হত্তুন আইস্যে হই ন ফারি, এনে বেনামাজি উগ্গা আইয়েরে আঁরার এই নদীর মাঝে ইবা এনে আত ধুইয়ে, ইবা গোসল গইজ্যে, বেবহার গইজ্যে, এই জাগাদি চলাফিরা গইজ্যে। মানুষ ইবা যঅনর ফরে এইভাবে আঁরার দেশর মাঝে আজাব গজব শুরু অইয়ে দে। ঈসা আলাইহিস সালাম আশ্চর্য অই গিয়ই, আল্লার দরবারর মাঝে টেলিফোন গরি দি, ও আল্লাহ, এডে বেনামাজি আছিল দি, এই নদীর মাঝে হাত ফা ধুইল দি, জাগা ইয়ানদি আঁট্টিল দে, ইয়ানর হারনে নদীর ফানি শুকাই গিয়ে গই, এই জাগা ইয়ানর খেতখুলা ফইয্যন্ত বিয়াগ্গিন মরি গিয়ে দি। ও খুদা, হতা ইয়ান হতটুকু সত্য, ইক্কিনি আঁরে জানাই দন না। লামকানের খুদা হযরত ঈসা আলাইহিস সালামরে জুয়াব দের, ও ঈসা নবী, আঁই খুদা আজিয়া জাগা ইয়ানর মাঝে যত বরকত দিলাম, নিয়ামত দিলাম, ইন তুলি ফেলাই দি ওই বেনামাজির হারনে। ও বাজি, এবার চিন্তা গরো গই, একজন বেনামাজির হারনে যদি ওই জাগা ইয়ানরে আল্লায় শুকনা গরি দের দি অই, নিয়ামত বরকত তুলি ফেলার দি অই, আঁরার দেশত, আঁরার ঘরত, আঁরার চালর মাঝে অনেক ঘর আছে দে, মা বাফে নামাজ ফরে, ফুজ্জি অলে ন ফরে, ফুজ্জিও ছজন থাকিলে তিনজনে ফরে, আর তিনজনে ন ফরে, স্বামীয়ে ফরে, স্ত্রীয়ে ন ফরে, স্ত্রীয়ে ফইল্লে স্বামীয়ে ন ফরে। আজি আঁরার ঘর দুয়ারে এত বেনামাজি দে এতাল্লাই আঁরার দ্রব্য যিন আছে, ইনর দিন দিন মূল্য বাড়ি যার গই, আঁরাত্তুন বরকত নাই, পরিবারর ভিতরে শান্তি নাই। উজুর, শান্তি কিয়ল্লা গিয়ে দে? আল্লাহ কুরআন শরীফর মাঝে বয়ান দের, ومن أعرض عن ذكري فإن له معيشة ضنكا। ও বান্দা, আঁই খোদার জিকিরত্তুন যখন তোঁয়ারা বিমুখ অইবা, তোঁয়ারার জীবন ইয়ানরে সংকুচিত গরি দিয়ুম, লক্ষ টিঁয়ার মালিক অইলেও এডে শান্তি ন ফাইবা। বিবিয়ে তোঁয়ার হতা ন শুনিবো, ফুজ্জি অলে তোঁয়ার হতা ন মানিবো, এনে তোঁয়ার দিকে চোগরে লাল লাল গরি চাইবো, মা বাফর লই বেয়াদবি গরিবো, ভাইয়ে বইনে মিল ন থাইবো, সমাজর মাঝে সর্দারর হতা মাইনতো ন, উজুর অলর হতা গুরুত্ব দিতো ন, দেখিবা দে তোঁয়ার শান্তি গেইয়ে গই। উজুর, ইয়ান তো দুনিয়ার শাস্তি, আরো শাস্তি আছে না? আল্লাহ হদ্দে, ونحشره يوم القيامة أعمى। ও বন্দা, দুনিয়াত তোঁয়ারা শান্তি ন ফঅ, কিয়ামতর ময়দানত তুইল্লুম দে, তোঁয়ারারে অন্ধ বানাইয়েরে, তোঁয়ারারে আঁধা বানাই, চোগর জুতি লই ফেলাইয়েরে, তোঁয়ারারে কিয়ামতর ময়দানত তুইল্লুম। ওই শ্রেণীর মানুষ এগুন কিয়ামতর ময়দানর মাঝে উডিবো, আল্লার দরবারর মাঝে হাঁদিবো দে, قال رب لم حشرتني أعمى। ও আল্লাহ, হাশরর ময়দানে আমরা অন্ধ কেন? وقد كنت بصيرا। অথচ দুনিয়ার জমিনে আমি তো চক্ষুষ্মান ছিলাম, আমার চোখে আসমান দেখেছি, জমিন দেখেছি, মা বাবার নুরানি চেহারা দেখেছি, আওলাদের চেহারা দেখেছি। আজকে আমি কিয়ামতর ময়দানে অন্ধ কেন? আল্লাহ পাক রব্বুল আলামিন ডাক দিয়ে বলবে, ও বান্দা, তুমি দুনিয়ার জমিনে আমি আল্লাহর হুকুম মান্য করো নাই, আমার মাহবুব নবীর সুন্নতকে প্রাধান্য দেও নাই। আজকে কিয়ামতর ময়দানে তোমাকে বাঁচানোর জন্য, তোমাকে তালাশ করার জন্য কোনো মদতকারী, সাহায্যকারী থাকবে না। কেন, কেন? তোমাদের উপরে আমি আল্লাহ নারাজ হয়ে গেছি। দুনিয়ার জমিনও শান্তি পাও নাই, কিয়ামতর ময়দানও চোগর জ্যোতি থাকবে না, হাউমাউ করে কেঁদে কেঁদে জাহান্নামে যেতে হবে। বড় করে বলেন, নাউজুবিল্লাহ। আল্লাহ আঁরারে এবাদত গরিত্তে তৌফিক দান করুক, জোরে বলেন, আমিন।